안녕하세요 여러분. 오늘도 먹방을 찍을 건데 오늘은 참깨 스틱으로 먹방을 찍을 거예요. 고소고소한 맛으로 핫초코랑 짠! 일단 고소고소 스틱을 먹어볼게요. 여보가 고소고소해요. 핫초코도 마셔볼게요. 초코 맛은 그대로 짜릿해요. 고소고소 스틱이랑 핫초코랑 둘이 맞아요. 제가 있는 곳은 스타벅스. 스타벅스에서 핫초코를 시키고 옆에 있는 다이소에서 참깨 스틱을 샀어요. 기분 전환도 할 겸 참깨 스틱을 사세요. 여러분에게 추천합니다. 안녕.